아, 저렇게 쓰시는구나. 팔이 정말 아프겠다. 바닥에 놓고 하면 좀 괜찮은데 벽에다 이렇게 하려면 너무 슬프다. 많이. 그치?
나오길 바라고 있습니다. 그 이유는 시간별로 먹고 싶은 소리 기가 막히게 잘 그려놨습니다. 퇴근할 때 시원하게 맥주도 먹어야 되고 자기 전에는 내 몸을 따뜻하게 하기 위해서 와인 먹고 자는 그 술의 시간을 너무나 잘 그려놨기 때문에 정말 저런 시대 있었으면 좋겠다라고 제가 많이 바라고 있습니다. 언어를 필요한 청하지만 또 재밌게도 같은 문화, 같은 언어를 쓰는 사람들끼리도 서로 다른 생각. 그러니까 뒤지개가 나오고. 하나는 똥, 하나는 아이스케이트인가? 여러분 들어오시면서 보셨던 마스크 쓰셔야 돼요. 사진 촬영 가능합니다. 모든 글과 그림, 한글 다 장줄량에 직접 쓰고 그렸습니다. 그래서 이 전시장에는 장줄량의 흔적이 안 들어간 게 단 한 개도 없어요. 된 거 아니야? 생일 축하합니다. 사랑하는 일이 생일 축하합니다.
다 필요도 없는 건 뭐. 아, 뭐 좋다고. 무슨 해피 뉴 이어야. 아까부터 그냥 빌려놓고는 이제 와서.